มื้อนี้สมาปางเอาบรรยากาศในครัวมาฝากพี่ฝากน้องฝากเอฟซี พี่น้องจ้า ก็ยังฮ้อนคือเก่าล่ะจ้า ฮ้อนคักฮ้อนแน่ เดือนกุมภา มีนา เมษา ปีนี้จั่งใด๋จะมาฮ้อนคักฮ้อนแน่ ฮ้อนมาแต่หัวปีแท้จ้า ในครัวเปิดพัดลมแฮงก็บ่ได้ หาลางเทื่อสมาปางกับทีมงานเปิดพัดลม มันก็ตีเข้ามาในหน้าเตา โตฮูดมันก็บ่ดูด ควันมันก็ตลบอบอวลพี่น้องจ้า ก็เลยอดสมอดสา อ้ำบ่เปิดคือเก่าล่ะจ้า ฮ้อนก็อดสมอดสาเอาเนาะ นี่ล่ะชีวิตแม่ครัวพี่น้องจ้า แต่ละมื้อแต่ละเดย์วุ่นวาย นอกจากที่สู้กับออเดอร์ลูกค้าแล้ว ก็ยังมาสู้กับความฮ้อน สู้กับสมรภูมิรบในครัวเจ้าค่ะ พี่น้องจ้า สมาปางมีแนวสิเว้าสู่ฟัง มื้อวานสมาปางคลอดเมนูซั้นเด้จ้า กุ้งอบวุ้นเส้นซั้นเด้ สมาปางบ่ทันได้เฮ็ดเมนูอยู่ ลูกค้ามาสั่งแต่ว่าสามสี่ที อันมีอีกเมนูหนึ่งเด้อพี่น้องจ้า สมาปางอยากนำเสนอ ห่อหมกมะพร้าวอ่อนเจ้าค่ะ ภาพก็ผ่านมาละจ้า สมาปางพากนำบ่ทัน แต่ว่าบ่ทันได้มีเวลาเฮ็ดลงเป็นจริงเป็นจัง แต่ว่าคันผู้ใดอยากก็สั่งได้เด้อพี่น้องจ้า ส่วนมากสมาปางลงคลิปใดเมนูนั้นก็สิขายดีเด้อพี่น้องจ้า ก็จั่งว่ามื้อวานลงเมนูกุ้งอบวุ้นเส้น ลูกค้าก็มาสั่งตั้งว่าสี่ห้าที ก็ โอ้ย ก็ถือว่าดีอยู่ ก็ขอบบุญขอบคุณลูกค้าพี่น้องจ้า เมนูบ่ทันได้เอาขึ้นร้านอยู่ หัวก็ลงคลิปซั้นจ้า เว้าไปเว้ามาสมาปางเฮ็ดออเดอร์แล้ว แล้วก็เป็นสิหิวข้าวก็สิทำกับข้าวพนักงานซั้นตั่ว มาเข้าสู่ช่วงกับข้าวพนักงานเจ้าค่ะ มื้อวานพี่แจ็คบูซั้นเด้ เพิ่นซื้อหมากน้ำมา เพิ่นว่าสิแกงอีสานซั้นเด้ แกงลาวๆ ใส่ไก่ใส่ผักอีตู่ซั้นเด้ ออเดอร์เข้าหลายก็เลยบ่มีเวลาแกง ลามมาฮอดมื้อนี้จ้า สมาปางก็เลยว่า เอาไว้โดนก็คือสิบ่ดี สมาปางก็เลยจะมาแกงกะทิไก่ใส่ลูกฟักซั้นเด้จ้า ได้เคี่ยงแกงมาแต่ตลาดนั่นล่ะจ้า ทีมงานเพิ่นซื้อมาผิด บ่แม่นยี่ห้อนี้ สมาปางก็เลยสิถือโอกาสเฮ็ดกับข้าวพนักงานไปเลยจ้า ผัดเครื่องแกงเผ็ดลงไปนิดนึง แล้วสมาปางก็สิใส่เครื่องแกงผัดเผ็ดของคนใต้อีกนิดนึงนะพี่น้องจ้า เสร็จแล้วก็เอาไก่ที่เราสับไว้โยนลงไป ผัดคุเรคุเรสองสามที โยนกะปิเข้าไปปลายช้อนเจ้าค่ะ ใส่ใบมะกรูดเข้าไปเล็กน้อย สำหรับผู้ใดมักยำใบมะกรูดก็ใส่หลายๆ เด้อจ้า ผัดไปผัดมาให้ไก่สุก 80 เปอร์เซ็นต์ สมาปางก็สิเติมน้ำเปล่าซั้นตั่ว เป็นหยังจั่งบ่ใส่น้ำสต๊อกกับสมาปางจ้า อุ๊ย น้ำสต๊อกที่ทำไว้สำหรับขายให้ลูกค้าเท่านั้นเจ้าค่ะ หาลางเทื่อมื้อหนึ่งมันก็หมดพอดีนะ สมาปางก็เลยเฮ็ดกับข้าวพนักงาน ก็เลยถือโอกาสใส่น้ำเปล่าไปเลยจ้า เสร็จแล้วสมาปางก็สิเติมกะทิปรุงซั้นตั่ว ปานนี้ อ้าว สมาปางเจ้าคือใส่น้ำปลา เอ้า ก็ฟังว่าสูตรสมาปางนะ สูตรใครสูตรมัน สูตรอีสานต่างหาก ใส่น้ำปลานัวๆ ลงไปนิดนึง บางคนก็มักตัดลาวๆ จักหน่อยเนาะ แล้วสมาปางก็สิใส่น้ำตาลลงไปหลายเติบ แล้วก็แป้งนัวจัก 2 ช้อนชาหน่อยๆ คนตุเรตุเรสองสามเทื่อให้ส่วนผสมทุกอย่างเข้ากัน อยากว่าคือเขาก็ว่าบ่คือเนาะ สมาปางเนาะ แล้วก็ซิมเบิ่งซั้นตั่วพี่น้องจ้า ซิมเบิ่งให้รสชาติถูกใจซั้นตั่ว มักไผมักมัน มักอีสานต่างหาก มักหวานใส่หวาน มักเค็มใส่เค็ม เสร็จแล้วสมาปางก็สิใส่ใบโหระพา ตัดกับพริกชี้ฟ้าจักหน่อย เอาไปเสิร์ฟเด็กๆ กับข้าวพนักงานพี่ๆ จ๋า มาทานข้าวกันเจ้าค่ะ